بسم الله الرحمن الرحيم. إن الحمد لله نحمده ونستعينه ونستغفره، ونعوذ بالله من شرور أنفسنا ومن سيئات أعمالنا. من يهده الله فلا مضل له، ومن يضلل فلن تجد له وليا مرشدا. وأشهد أن لا إله إلا الله وحده لا شريك له، وأشهد أن محمدا عبد الله ورسوله، صلى الله عليه وسلم. އެންމެހާ ލޮބުވެތި ޢިއްޒަތްތެރި ބޭފުޅުން، السلام عليكم ورحمة الله وبركاته. އަދި އަޅުމެން ކޮންމެ ހަފްތާއަކު އާދިއްތަ ދުވަހުގެ ރޭ މަޣްރިބް ނަމާދަށްފަހުގަ ކުރިއަށް މިގެންދާ ތަފްސީރު ކުލާހުގަ އަދި އަޅުގަނޑުމެން ވާހަކަ ދައްކަމުން މިދަނީ މުޤައްދިމާގެ ބައިތަކުގެ މައްޗަށް. މިގޮތުން ކީރިތި ޤުރުއާން ބާވާލެއްވުމާ އަދި ހަމައެހެންމެ އެންމެ ފަހުން އަޅުގަނޑުމެން ވާހަކަ ދައްކާފާނީ ކީރިތި ޤުރުއާން ޖަމާކުރެއްވުމުގަ ނުވަތަ ރަސޫލު ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމްގެ ޙަޔާތްޕުޅުގަ ޤުރުއާން އެއްފޮތެއްގެ ސިފައިގަ ޖަމާ ކުރެވިފަ ނުވާ ސަބަބާ ބެހޭގޮތުން ނުވަތަ އެކަމާ ބެހޭގޮތުން އަޅުގަނޑުމެން ވާހަކަ ދައްކާފާނެ. ކޮންމެއަކަސް އެ ނުކުތާގަ އަދި އަޅުގަނޑުމެން އިތުރަށް ބަލާލާއިރު ފާހަގަވެގެން ދަނީ، 23 އަހަރުގެ ދިގު މުއްދަތެއްގަ ކީރިތި ޤުރުއާން ބާވާލެއްވިގެން ދިޔަ އިރުގަ އެއްފޮތެއްގެ ސިފައިގަ ޖަމާވެފަ ނެތްކަން. މީގެ ސަބަބެއްގެ ގޮތުގަ ޢިލްމުވެރިން ބަޔާންކުރައްވާ ގޮތުގަ އެ އެއްފޮތެއްގެ ސިފައިގަ އެ ޖަމާކުރެވިފައި ނުވާ ސަބަބުތަކުގެ ތެރޭގަ ބަޔާންކުރައްވަނީ، އެއީ އެ ޒަމާނުގަ އެގޮތަށް އެއްފޮތެއްގެ ސިފައިގަ އޮންނަން ޖެހޭ ޙާޖަތް އޭރުގަ ނެތްކަން. ސަބަބަކީ އޭރުގަ އެއްޗެއް އޮޅުންފިލުވާލަން ބޭނުންވެއްޖެނަމަ ނުވަތަ ޤުރުއާން މީހަކު އުނގެނެން ބޭނުންވެއްޖެ ކަމުގަ ވާނަމަ، ކީރިތި މާތް ނަބިއްޔާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމް ދުނިޔޭގަ ހުންނެވި އެ ބޭކަލުންގެ ތެރޭގަ. އެހެންވީމަ ހަމަ ވަޑައިގެން އެކަލޭގެފާނުގެ އަރިހުން ހުރިހާ ބޭފުޅުންނަށް ވެސް ސުވާލު ކުރެވޭ ފަދަ ޒަމާނެއް އެއީ. އެހެންވީމަ އެ ޒަމާނުގަ ޤުރުއާން އެއްފޮތެއްގެ ސިފައިގަ ޖަމާކުރެވުމުގެ ޙާޖަތް ނުވަތަ ބޭނުން ނެތްކަމަށް ޢިލްމުވެރިން ވިދާޅުވޭ. އެއީ އެއްކަންތައް. އަދި ހަމަ އެހެންމެ ފާހަގަވެގެންދާ އަނެއްކަމަކީ، އެއްފޮތެއްގެ ސިފައިގަ ޖަމާ ނުކުރެއްވި އެއް ސަބަބަކަށް ވެގެންދަނީ، އެ ޒަމާނުގަ އެ ލިޔުއްވަން ގެންގުޅުއްވި އާލާތްތަކުގެ ސަބަބުން. އެކި ބޭކަލުން އެކި ކަހަލަ އެއްޗެހީގަ ލިޔުއްވަމުން ގެންދެވި. އޭރުގަ މި ޒަމާނުގަ މި ހުންނަ ފޮތްތަކެއް ނެތް ފެންނާކަށެއް. ނަމަވެސް އޭރުގަ އެކި ބޭކަލުން އެކި ކަހަލަ އެއްޗެހީގަ ތަފާތު އެއްޗެހީގަ ލިޔުއްވަމުން ގެންދެވި، ޖަނަވާރުންގެ ހަމުގަ ހިއްކާފަ، އަދި ހަމަ އެހެންމެ ތުނި ހިލައިގަ، އަދި ހަމަ އެހެންމެ ޖަނަވާރުންގެ ކަށީގަ، އަދި ހަމަ އެހެންމެ މި ކަދުރުގެ އޮށީގަ، މިކަހަލަ ތަފާތު އެއްޗެހީގަ އޭރު ލިޔުއްވަމުން ގެންދެވި. މީވެސް ސަބަބެއްކަމުގަ ޢިލްމުވެރިން ބަޔާންކުރާ. އަދި ހަމަ އެހެންމެ ތިންވަނަ ސަބަބެއް ގޮތުގަ ފާހަގަވެގެންދާ އަނެއްކަމަކީ، ކީރިތި ރަސޫލާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމް އެ ޒަމާނުގެ އެ ޤުރުއާން ބާވާލެއްވަމުން ގެންދެވި އެކަލޭގެފާނު އަވަހާރަ ވެއްޖައުމަށް ދާންދެން. އެހެންވީމަ، ފޮތެއްގަ މީހަކު އެއްޗެއް ލިޔާކަމުގަ ވާނަމަ، ވަކި ތަރުތީބަކުން މި ލިޔަން މި ޖެހެނީ. އެހެންވީމަ، ބައެއްފަހަރު ރަސޫލު ޞައްލައްލާހު، އަނެއްކާ މި ބާވާލެއްވަމުން ގެންދެވިއިރުގަ މި ބާވާލައްވަނީކީ ސޫރަތްތައް އެއްކޮށެއް ނޫން. މާނަޔަކީ މިސާލަކަށް ފުރަތަމަ ބާވާލެއްވީ اقرأ باسم ربك الذي. މިހާރު މި ސޫރަތް އެއްކޮށް ބާވާ ނުލައްވާ. އެންމެ ފުރަތަމަ ބާވާލެއްވީ ފުރަތަމަ ފަސް އާޔަތް. އެހެންވީމަ، އެކި ފަހަރު މަތިން އެކި އާޔަތް އެކި ސޫރަތުގެ އެކި ތަންތަންކޮޅު މި ބާވާލައްވަނީ. އެހެންވީމަ، ފޮތެއްގެ ސިފައިގަ ލިޔުއްވާ ކަމުގަ ވާނަމަ، އެ ވާނީ ވަރަށް އުނދަގޫ ކަމަކަށް. އެ ޒަމާނުގެ ވަސީލަތްތަކުގެ ތަދުކަމާ އެކުގަ. އެހެންވީމަ، އޭރުގަ އެކި ބޭކަލުން އެކި އެއްޗެހީގެ އެކި ތަންތަންކޮޅު ލިޔުއްވައިގެން ގެންގުޅުއްވި. މީގަ އަޅުގަނޑުމެންނަށް ޝައްކު ނުއުފެދޭ ވަރަށް ވަރަށް ގިނަ ޞަޙާބީ ބޭކަލުން ލިޔުއްވައިގެން ގެންގުޅުއްވި. ނަމަވެސް، ހަމައެކަނި ޕޮއިންޓަކީ، ރަސޫލާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމް ދުނިޔެ ދޫކުރެއްވިއިރުގަ ވެސް، މި ހުރިހާ ތަކެއްޗެއް އެއްކޮށް ޖަމާކުރެވިގެން އެއްފޮތެއްގެ ސިފައިގަ ނެތޭ ލިޔެވިފައި. އެއީ ހަމައެކަނި ޕޮއިންޓަކީ. ދެން މިނޫނަސް ޢިލްމުވެރިން އެކި އެކި ވާހަކަތައް ދައްކަވާފައި. ކޮންމެއަކަސް ރަސޫލާ އަވަހާރަވުމަށް ފަހުގަ އަބޫބަކުރުގެފާނުގެ ޚިލާފަތުގަ މި އެއްފޮތެއްގެ ސިފައިގަ މި ޖަމާކުރުމުގެ މަސައްކަތް ފެށިގެން މިދިޔައީ. ކުރިންރޭވެސް އަޅުގަނޑުމެންނަށް ފާހަގަކުރެވުނު ފަދައިން އަބޫބަކުރުގެފާނުގެ ޚިލާފަތުގެ އެކަލޭގެފާނުގެ އެ ދުވަސްވަރުގަ ގިނަ އަދަދެއްގެ ޤުރުއާން ދަސް، ހިތުދަސް ބޭކަލުންތަކެއް ޝަހީދުވެގެން ދިޔައީ. ހަނގުރާމައިގަ 70 ވަރަކަށް ބޭކަލުން. އެހެންވީމަ، ޢުމަރުގެފާނު އަބޫބަކުރުގެފާނަށް މި ލަފާފުޅު މި ދެއްވަނީ ޤުރުއާން އެއްފޮތެއްގެ ސިފައިގަ ޖަމާކުރަން ހިނގާށޭ. ޤުރުއާން ހިތުދަސް ވަރަށް ބައިވަރު މީހުން ނެތިގެން ދިޔައީއޭ. އެހެންވީމަ، މި ރަސޫލާގެ ޒަމާނުގަ ދެގޮތަކަށް އަދި އިޝާރާތްކޮށްލަން ދެގޮތަކަށް ޖަމާކުރެވިގެން ދިޔައީ މީސްތަކުންގެ ހިތްތަކުގަޔާ އަދި އެކި އެއްޗެހީގަ ލިޔުއްވިގެން. އެހެން ދެގޮތަކަށް ޖަމާކުރެވެމުން ގެންދެވި. ނަމަވެސް، މި ގިނަ އަދަދެއްގެ ޝަހީދު ވި ބޭކަލުންގެ ސަބަބުން ޢުމަރުގެފާނުގެ ހިތްޕުޅަށް އަރާވަޑައިގަތީ، ވަރަށް ގިނަ އަދަދެއްގެ ބޭކަލުން އަވަހާރަވެގެން މިދިޔައީ ޤުރުއާން ހިތުދަސް. އެހެންވެ، ފަހަރެއްގަ މިދާ ގޮތުން ދާކަމުގަ ވާނަމަ، ފަހަރެއްގަ ޤުރުއާން ނެތި ހިނގައިދާނެ. އެހެން އަބޫބަކުރުގެފާނަށް މި ލަފާފުޅު މި ދެއްވަނީ ޤުރުއާން އެއް ފޮތެއްގެ ސިފައިގަ ޖަމާކުރަމުން. އަބޫބަކުރުގެފާނު ވިދާޅުވަނީ ނޫނެކޭ، ރަސޫލު ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމް ނުކުރައްވާ ކަމެއް ކުރައްވާކަށް ތިމަންކަލޭގެފާނަށް ފެނިވަޑައެއް ނުގަންނަވޭ. ދެން ޒައިދުގެފާނުގެ ލަފާފުޅު ވެސް އައްސަވަނީ. ކަލޭގެފާނަކީ ޒުވާން ބޭފުޅެއް، ހިތްތިރި ބޭފުޅެއް، ހިތްއަލި ބޭފުޅެއް، އަޚްލާޤު ޚުލްޤު ހެޔޮ ބޭކަލެއް. ދެން ކޮންމެއަކަސް އެންމެ ފަހުން އަބޫބަކުރުގެފާނު ވެސް އެއްބަސް ވަޑައިގަންނަވަނީ އެއްފޮތެއްގެ ސިފައިގަ ކީރިތި ޤުރުއާން ޖަމާ ކުރެއްވުމަށް. މިގޮތުން އަބޫބަކުރުގެފާނު ކޮމިޓީއެއް މި ނަންގަވަނީ، އޭގެ ތެރޭގަ ޒައިދުގެފާނު ވެސް ހިމެނިވަޑައިގަންނަވާ. ކޮމިޓީއެއްގެ ބެއްލެވުމުގެ ދަށުން އެކި ބޭކަލުންގެ ގާތަށް ވަޑައިގެން، އެކި އެކި ޞަޙާބީ ބޭކަލުންގެ ގާތަށް ވަޑައިގެން، އެއްފޮތެއްގެ ސިފައިގަ ލިޔުއްވުމުގެ މަސައްކަތް މި ފެއްޓެވީ. މިގޮތަށް ފެއްޓެވިއިރުގަ އެބޭކަލުން އެކި ކަހަލަ ޝަރުޠުތައް އެބަ ކަނޑައަޅުއްވާ. މިސާލަކަށް އާޔަތެއްގެ ގޮތުގަ ބަލާނީ ހަމަ މީހަކު އައިސް ތިމަންނާ އެބައޮތޭ ފޮތެއްގަ އާޔަތެއް ލިޔެފަ. އެހެން ބުނާ މީހެއްގެ ބަސް ޤަބޫލު ކުރާނީތޯ ނުވަތަ ކިހިނެއްތޯ ހަދާނީ. މިގޮތުން މިބޭކަލުން ޝަރުޠުތަކެއް ގެންގުޅުއްވި. މާނަޔަކީ ވަކި މަންހަޖެއް ކަނޑައެޅުއްވި މި އެއްފޮތެއްގެ ސިފައިގަ ޖަމާކުރާނެ ގޮތުގެ. މިގޮތުން އޭގެ ތެރޭގަ ހިމެނޭ އެއްކަމަކީ، މުޞްޙަފެއްގެ ކޮންމެ އާޔަތެއްވެސް ލިޔުއްވަނީ ދެ ޝަރުޠެއް އެކުވުމުންނޭ. މާނަޔަކީ ދެ ޝަރުޠެއް ފުރިހަމަ ވެއްޖެކަމުގަ ވާނަމައޭ، އެހިސާބުން އެއްކަލަ މި ޤުރުއާން އެއްފޮތެއްގަ ޖަމާކުރުމަށް އެ މަސައްކަތާ ހަވާލުވި ކޮމިޓީގެ ބޭފުޅުން އެ ޤުރުއާނުގެ ލިޔުއްވާނެ އެ ދެ ޝަރުޠު ފުރިހަމަ ވެއްޖެކަމުގަ. އޭގެ ތެރެއިން އެއް ޝަރުޠަކީ ރަސޫލު ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމްގެ ކުރިފުޅު މަތީގަ ލިޔެފައިވާ ލިޔުމަކުން އެ އާޔަތް ފެންނަން އޮތުމޭ. މާނަޔަކީ، މިސާލަކަށް ޞަޙާބީ ބޭކަލެއް މި ބަޔާންކުރަން ތިމަންނާ ރަސޫލާ މީނި އާޔަތެއް އުނގަންނާ ދެއްވީ. އެހެން އަދި ބުނުމަކުން އެ ނުލިޔުއްވާ ޚަތިމަކު. އޭގެ ބަދަލުގަ އެބަ އޮންނަން ޖެހޭ ދެ ޞަޙާބީ ބޭކަލުން ލިޔުއްވާފަ. އެ ބޭކަލުން އޭރު އެކި އެއްޗެއްގަ ލިޔުއްވަމުން ގެންދެވި. އެހެންވެ، ފުރަތަމަ ކަމަކަށް ލިޔުއްވާފަ އެބަ އޮންނަން ޖެހޭ. އޭރުން ދެ މީހުން، ދެ ބޭކަލުން ލިޔުއްވާފަ އެބަ އޮންނަން ޖެހޭ. އޭރުން އޭތި ބަލައިގަންނަވަނީ. އަދި އޭގެ އިތުރުން ޤުރުއާން މި ލިޔުއްވާފަވެސް އެބަ އޮންނަން ޖެހޭ، އަދި ދެ ބޭފުޅުން ހިތުދަސް ކުރައްވާފަވެސް އެބަ އޮންނަން ޖެހޭ މި އާޔަތް. އެހެންވީމަ، އަނެއް ޝަރުޠަކީ އެ އާޔަތަކީ ކީރިތި ޤުރުއާނުގެ އާޔަތެއް ކަމަށް ދެ ހެކީން ހެކިދިނުމެއް. އެހެންވީމަ، ދެ ބޭކަލުން އައިސް، ދެ ޞަޙާބީ ބޭކަލުން އެއީ ކީރިތި ޤުރުއާނުގެ އާޔަތެއް ކަމަށް އައިސް ހެކިދިނުމާ، އަދި އެއާއެކުގަ އެ ބޭކަލުން ޖެހޭނެ އޭތި އެ ޒަމާނުގަ ކޮންމެވެސް އެއްޗެއްގަ ލިޔުއްވާފަ އޮންނަން. މި ދެ ޝަރުޠު ފުރިހަމަވީމައޭ، އެއްކަލަ ޤުރުއާން ޖަމާކުރާ ކޮމިޓީގެ ބޭކަލުން އެއްކަލަ މުޞްޙަފްގެ އާޔަތް ލިޔުއްވަނީ. އިތުރު ޢިބާރާތަކުން ދަންނަވާނަމަ، ކީރިތި ޤުރުއާނުގެ އާޔަތެއްކަމުގަ ބަލަނީ ރަސޫލު ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމްގެ ޙަޔާތްޕުޅުގަ ތަފާތު ތަކެތީގަ ކީރިތި ޤުރުއާން ލިޔެފައިވާ އާޔަތެއްކަމަށް ދެ ހެކީން ހެކިދިނުމުންނޭ. އެހެންކަމުން އަބޫބަކުރު ޞިއްދީޤު ރަޟިޔަﷲ ޢަންހުގެ ޚިލާފަތުގަ ޖަމްޢު ކުރެވުނު މުޞްޙަފްގަ ވަނީ މުޅިންވެސް މުތަވާތިރު ޤިރާއަތްތަކެއް. އަދި އެކަމަށް އެންމެހާ އަޞްޙާބޭކަލުން ވަނީ އިޖްމާޢުވެފަ. މިހާރު އެންމެ ފުރަތަމަވެސް މި ބުނަނީ ދެ ހެކީންގެ ހެކިބަސް އޮންނަން ޖެހޭނީ ޤުރުއާނުގެ އާޔަތެއް އެ މުޞްޙަފްގަ ލިޔުއްވާ. ވެގެންދިޔަ ގޮތަކީ، އެ އާޔަތްތައް ޖަމާކުރެއްވުމުގަ ދިޔައިރުގަ، ޒައިދުގެފާނަށް އިވިވަޑައިގެންފަ އޮވޭ އާޔަތެއް. އެއީ އަޙްޒާބް ސޫރަތުގެ 23 ވަނަ އާޔަތް. من المؤمنين رجال صدقوا ما عاهدوا الله عليه. މި އާޔަތް. ޒައިދުގެފާނަށް އެ އާޔަތް އެނގިވަޑައިގެންފަ އޮވޭ. އެކަމަކު، އެއްވެސް ބޭކަލެއްގެ އަތްޕުޅުގަ މި އާޔަތް ލިޔުއްވާފައެއް ނެތް. ހަމައެކަނި ޚުޒައިމާ ބިން ސާބިތުލް އަންޞާރީ މި ބޭކަލެއްގެ އަތްޕުޅުގަ އެކަނި މި އާޔަތް ލިޔުއްވާފަ އޮތީ. އެހެންވީމަ، އެއްކަލަ ދެބޭކަލުން ލިޔުއްވުމަށް އޮންނަ ބަސް މި ޝަރުޠު ފުރިހަމައެއް ނުވާނެތާ. ޝަރުޠަކީ ދެބޭކަލުން ލިޔުއްވާފަ އޮންނަން ޖެހޭނެ. ކޮންމެއަކަސް، ހަމައެކަނި މި އާޔަތް ފެންނާން އޮތީ ޚުޒައިމާ ބިން ސާބިތުލް އަންޞާރީގެ އަތްޕުޅުގަ އެކަނި. އެކަމަކު، މި އާޔަތް އެބައޮތޭ ޤުރުއާނުގަ ލިޔެވިފަ. އަޅުގަނޑުމެން މި ހުރިހާ ކަމަކުން ވެސް އެނގިގެން ދަނީ، ކީރިތި މާތް ނަބިއްޔާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމަކީ ޙައްޤު ރަސޫލެއްކަން. އެކަލޭގެފާނުގެ ހަވާ ނަފްސް، އެކަލޭގެފާނު ހަވާ ނަފްސަށް ބަސް ވިދާޅުވާ ބޭކަލެއް ނޫންކަން. ވެގެން ދިޔަ ގޮތަކީ، ރަސޫލު ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމްގެ ޒަމާނުގަ، އޭރު އަދި އެކަލޭގެފާނު އަވަހާރަވެސް ނުވާނެ، ޤުރުއާން ވެސް ޖަމާ ނުކުރައްވާނެ. ރަސޫލު ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމްގެ ޒަމާނުގަ އެކަލޭގެފާނު މި ބައްލަވައިގަންނަނީ އަހެއް، އަޢުރާބީއެއްގެ އަތްޕުޅު. ނުވަތަ ރަށްފުށު ހިސާބު މީހެއްގެ އަތުން އަހެއް މި ގަންނަނީ، ނުވަތަ ބައްލަވައިގަންނަނީ. ކޮންމެއަކަސް ފަހުން އެއްކަލަ މި ވިއްކި މީހާ މީނަ އެއްބަހެއް ނުވޭ މީތި ވިއްކި ކަމަކަށް. ރަސޫލު ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމް މި އަސް ވިއްކެވި ކަމަކަށް އެއްބަހެއް ނުވޭ. ދެން ރަސޫލު ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމް ދެއްކޭނެ އެއްވެސް ހެއްކެއްވެސް ނެތް، ހެކިވެރިއެއްވެސް ނެތް، އިތުރު މީހެއްވެސް ނެތް އެކަމެއް ވެގެން ދިޔައިރުގަ. ދެން އޭގެ ފަހުން މި އަންނަނީ ޚުޒައިމާ ބިން ސާބިތު އަލް އަންޞާރީ. މިކަލޭގެފާނު މި ވިދާޅުވަނީ، ތިމަންނަ ހެކިވަމޭ ކަލޭގެފާނު އެ އަސް ގަތްކަމަށް. ދެން ރަސޫލު ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމް މި ސުވާލު ކުރައްވަނީ، ކަލޭގެފާނު އެތާ ނެތްއިރުގަވެސް ކަލޭގެފާނު ހެކިވަޑައިގަންނަވަނީތޯ؟ ކަލޭގެފާނު ނެތޭ އެ އަސް ވިއްކިއިރުގަވެސް. ޚުޒައިމާ ބިން ސާބިތު ރަޟިޔައްލާހު ޢަންހު މި ވިދާޅުވަނީ، ކަލޭގެފާނު ﷲ ސުބްޙާނަހޫ ވަތަޢާލާގެ ޙަޟްރަތުން ވަޙީ އަންނަ ކަމަށާ، ނުވަތަ ކަލޭގެފާނު ގެންނެވި ހުރިހާ އެއްޗަކަށް އީމާންވެގެންނޭ ތިމަން ކަލޭގެފާނު މިހުރީ. އެހެންވީމާ، މީހަކު ކަލޭގެފާނަށް އަސް ވިއްކިޔޭ ބުނީމާ، އޭތި ކީއްވެހޭ ޤަބޫލު ނުކުރަންވީ؟ ޤަބޫލު ކުރަމޭ. އެދުވަހުގަ ރަސޫލު ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމް މި ވިދާޅުވަނީ، ޙަދީޘް ކުރައްވަނީ، ޚުޒައިމަތުގެފާނު، ޚުޒައިމާ ބިން ސާބިތު ހެކިވެއްޖެ ކަމުގަ ވާނަމަ، އެކަމަކަށް ފުދެޔޭ. އެދުވަހުގަ ޚުޒައިމާ ބިން ސާބިތު އަލް އަންޞާރީއަށް ދެ ހެކީންގެ ހެކިބަހުގެ އެ ލަޤަބު އެކަލޭގެފާނަށް ލިބިވަޑައިގަތީ. މާނަޔަކީ، އެދުވަހަށް ފަހުގަ ޚުޒައިމަތުގެފާނު ކަމަކަށް ހެކިވަޑައިގެންފި ނަމަ، އެއީ ދެ ހެކީންގެ ހެކިބަހާ އެއްވަރުވެގެންދޭ. އެހެންވެ، މީ ރަސޫލާގެ ޒަމާނުގަ ހިނގި ކަމެކޭ. ދެން އެއްކަލަ ޤުރުއާން ޖަމާ ކުރެއްވި އިރުގަ އެއްކަލަ އާޔަތް މި ފެނިވަޑައިގަންނަވަނީ ޚުޒައިމަތުގެފާނުގެ އަތްޕުޅުގެ އެކަންޏޭ. އެކަމަކުވެސް އެ އާޔަތް ފޮތުގަ ލިޔުއްވިއޭ. ސަބަބަކީ، އެކަލޭގެފާނު ކަމަކަށް ހެކިވަޑައިގެންފިނަމަ، އެއީ ދެ ހެކީންގެ ހެކިބަހާ އެއްވަރުވާނެ ކަމަށް ރަސޫލު ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމް ޙަދީޘް ކުރައްވާފައިވާތީވީމަ. އެހެންވީމަ، އަޅުގަނޑުމެންނަށް މި ވަށާޖެހުން ވަރަށް ފުރިހަމަވެގެން ހިނގައްޖެ. އެ ރަސޫލު ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމްގެ ޒަމާނުގަ އެ ހިނގާދިޔަ ޙާދިސާ މިއަދު އެކަލޭގެފާނު ދުނިޔެ ދޫކުރެއްވި ފަހުން އެ ބަސްފުޅުގެ ބޭނުން އުއްމަތަށް އެ ޖެހިގެން އެދިޔައީ. އެހެންވީމަ، އެކަލޭގެފާނުގެ ދޫފުޅުން އެ ވިދާޅުވި ކޮންމެ ބަސްފުޅަކީ ވެސް އެއީ އުއްމަތަށްޓަކާ އެކަލޭގެފާނު ދޫކުރެއްވި ބަސްފުޅެއް. އޭގަ އަޅުގަނޑުމެންނަށް ބައެއް ބަސްފުޅުތަކުގެ އޭގެ ޙިކްމަތް ނޭނގުނު ކަމުގަ ވިޔަސް، އޭގެ ސަބަބު ނޭނގުނު ކަމުގަ ވިޔަސް، ހަމައެކަނި އަޅުގަނޑުމެން ޤަބޫލުކުރަން ޖެހޭ ނުކުތާއަކީ އެކަލޭގެފާނަކީ ހަވާ ނަފްސަށް ބަސް ވިދާޅުވާ ބޭކަލެއް ނޫންކަން. އެކަލޭގެފާނު ވިދާޅުވާ ކޮންމެ ބަސްފުޅަކީ އެއީ ހަމަ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާގެ ޙަޟްރަތުން އަންނަ ބަސްފުޅުތަކެއްކަން. ކޮންމެއަކަސް އަބޫބަކުރުގެފާނު މި ޖަމާކުރެއްވި ޖަމާކުރެއްވުމުގެ އެކަލޭގެފާނު ގެންގުޅުއްވި އެއް މަންހަޖަކީ، އެއް ނުކުތާއަކީ، ކޮންމެ އާޔަތެއްވެސް ލިޔަންވާނީ ދެ ޝަރުޠު ފުރިހަމަވެގެންނޭ. އެއްކަމަކީ، ކޮންމެވެސް ދެ ބޭކަލަކު ވާނެ ލިޔުއްވާފަ އޮންނަން، އަދި ހަމަ އެހެންމެ ދެ ހެކިން އައިސް ހެކިބަސް ދޭން ވާނެ. މި ދެ ޝަރުޠު ފުރިހަމަވާ ކަމުގަ ވާނަމަ، އެއީ އާޔަތެއްގެ ގޮތުގަ ލިޔުއްވާ. ދެވަނަ ނުކުތާއެއް ގޮތުގަ ފާހަގަވެގެން ދަނީ، ތިލާވަތު މަންސޫޚް ކުރައްވާފައިވާ އެއްވެސް އާޔަތެއް މި މުޞްޙަފްގަ ލިޔުއްވާފައެއް ނުވޭ. އެނގިވަޑައިގަންނަވާނެ ފަދައިން އަދި އަޅުގަނޑުމެން އެ ނުކުތާގެ ވާހަކަ ދެއްކޭނެ. ކީރިތި ޤުރުއާން އޭރު ބާވާލެއްވަމުން ގެންދެވިއިރުގަ އެކި އެކައްޗަކަށް ނޫން ބާވާލެވުނު. ޙުކުމްތައްވެސް ބަދަލުވަމުން ގެންދިޔަ. ބައެއްފަހަރު ޙުކުމްތައް ލުއިކޮށް، އެއްފަހަރު ބަރުވަމުން ބަރުވަމުން އައިސް އެއްކޮށް ބައެއް މިސާލަކަށް ރަލުގެ މައްސަލަ. އެވެސް މި ތަދައްރުޖުގެ އުސޫލުން މި އަނެއް ބުނާ ސްޓެޕް ބައި ސްޓެޕް ގޮތަށް މި އައިސް އެ މި ރާ ޙަރާމް ކުރެވިގެން ދިޔައީ. އެހެންވެ މިގޮތަށް އަންނަ ބައެއްފަހަރު ނުވަތަ މި ގާތުން ކިރު ދިނުމަށް މިހެން ހުންނަ ބައެއް ނުވަތަ ވަރިޔާ ގުޅޭ ކަންތައްތަކާ މީގެ ބައެއްފަހަރު ޙުކުމްތައް އައިސް އެ ޙުކުމްތައް ފަހުން ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ވަނީ ބަދަލު ކުރައްވާފަ. އެހެންވީމަ ކީރިތި ޤުރުއާނުގެ އަޅުގަނޑުމެންނަށް ފެންނާނެ ބައެއް އާޔަތްތައް އެއީ ބާވާލެއްވި އާޔަތްތައް ނަމަވެސް ފަހުން އެ އާޔަތް ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ވަނީ މަންސޫޚް ކުރައްވާފަ، އަނެއް ބުނާނެ ކެންސަލް ކުރައްވާފަ. އެހެންވެ އެގޮތަށް ކެންސަލް ކުރެއްވި އެއްވެސް އާޔަތެއް ނޯންނާނެ މި މުޞްޙަފްގަ ލިޔުއްވިފައި. މިހާރު އަޅުގަނޑުމެންނަށް ފެންނާނެ މި މުޞްޙަފްތަކުގަ އޮންނާނީ 6230 އާޔަތް. އެ އާޔަތަކީ އެއީ ޞައްޙަ މުތަވާތިރުކޮށް، ރަސޫލު ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމް އެ އުނގަންނާ ދެއްވާފަވާ 6230 އާޔަތް. އެހެންވީމަ، އެއްވެސް މަންސޫޚް ވެފަވާ އެއްވެސް އާޔަތެއް ލިޔުއްވާފައެއް ނުވޭ. ތިލާވަތު މަންސޫޚް ކުރެއްވުމަކީ ބާވާލައްވާފަވާ އާޔަތެއް މަންސޫޚް ކުރެއްވުމޭ. އެފަދަ މަންސޫޚް ކުރައްވާފަވާ އާޔަތެއް ކިޔެވުމުން ސަވާބެއް ނުލިބޭނެ. އެހެންކަމުން އަބޫބަކުރު ޞިއްދީޤު ރަޟިޔަﷲ ޢަންހުގެ ޚިލާފަތުގަ ޖަމްޢު ކުރެވުނު މުޞްޙަފްގަ ތިލާވަތު މަންސޫޚް ކުރައްވާފަވާ އެއްވެސް އާޔަތެއް ނުހިމެނޭނެ. ނަމަވެސް ތިލާވަތު މަންސޫޚް ނުކުރައްވާ، ހަމައެކަނި ޙުކުމް މަންސޫޚް ކުރައްވާފައިވާ އާޔަތްތައް ހިމެނޭނެ. މާނަޔަކީ، މިހާރު ޤުރުއާން މި މަންސޫޚް ބެހޭނެ ތިން ބަޔަކަށް. އެ ބައިތައް އަޅުމެން ވާހަކަ ދައްކާނެ. އެގޮތުން ހުންނާނެ އެއްބަޔަކީ އެއީ ޙުކުމް މަންސޫޚް، މާނަޔަކީ އެ އާޔަތުން އެ އަންނަ ޙުކުމް، ފިޤުހީ ޙުކުމް އޭގެން ބާޠިލްވެފަވާނެ ނަމަވެސް، އެ އާޔަތް ހަމަ ޤުރުއާނުގަ އޮންނާނެ. އެ އާޔަތް ހަމަ އަޅުގަނޑުމެން ކިޔަވާނެ. އެހެން އެގޮތަށް އޮތް އާޔަތެއް ކަމުގަ ވާނަމަ ހަމަ ކީރިތި ޤުރުއާނުގަ ހަމަ ޖަމާކުރެވި ލިޔެވިގެންނޭ އައިސްފަވާނެ. ތިންވަނަ ނުކުތާއެއްގެ ގޮތުގަ ބަޔާން ކުރައްވަނީ، ކީރިތި ޤުރުއާން ބާވާލެއްވިފައިވަނީ ހަތް ހަރުފަށޭ. އެހެންކަމުން މި މުޞްޙަފްގަ ލިޔެފައިވަނީ މުތަވާތިރުކޮށް ސާބިތުވާ އެންމެހާ ޤިރާއަތްތައްވެސް އެ ލިޔުމުގަ ޝާމިލްވާ ގޮތަށޭ. އަދި މި މުޞްޙަފްގަ ފިއްޔާ ނުކުތާ ޖަހާފައެއް ނުވާނެ. އެހެނީ ޢަރަބި ބަހަކީ ފިލި ޖަހައިގެން ލިޔެ އުޅޭ ބަހެއް ނޫނޭ. ވަކިން ޚާއްޞަކޮށް އެ ޒަމާނުގަ އުޅުއްވި ޢަރަބީންނަކީ އެންމެ ފަސާޙަތްތެރި، އެންމެ ބަލާޣަތްތެރި މީހުންކަމުން އެބައިމީހުން ލިޔާ ތަކެތީގަ ފިއްޔާ ނުކުތާ ނުޖައްސަވޭ. އެހެންމަ ތިންވަނަ ނުކުތާގެ އެންމެ މުހިއްމު ޕޮއިންޓަކީ، ޤުރުއާން އޭރުގަ މި ބާވާލެވިފައިވަނީ ކޮންމެއަކަސް ހަތް ހަރުފުގެ މައްޗަށޭ. އަދި ހަމަ އެހެންމެ އޭރުގަ އެ ލިޔުއްވި މުޞްޙަފްގަ އެ ލިޔެވިފައިވާ އާޔަތުގަ އަޅުގަނޑުމެންނަށް މިހާރު މި ފެންނަހެން އެއްވެސް ނުކުތާއެއް އެއްވެސް ފިއްޔެއްވެސް ޖައްސަވާފައެއް ނުވާނެ. ހަތަރުވަނަ ނުކުތާއެއްގެ ގޮތުގަ އަބޫބަކުރުގެފާނު މި މުޞްޙަފްގަ މި ފާހަގަކުރެވިގެން ދަނީ، ޖަމާކުރެއްވުނު މުޞްޙަފްގަ ރަސޫލުﷲ ޞައްލަﷲ ޢަލައިހި ވަސައްލަމްގެ އަރިހުން އެނގިވަޑައިގެންފައިވާ ގޮތަށް އާޔަތްތައް ތަރުތީބު ކުރެވިފައިވޭ. ނަމަވެސް، މިއަދު މުޞްޙަފްތަކުން އަޅުގަނޑުމެންނަށް މި ފެންނަ ތަރުތީބުން ސޫރަތްތައް ތަރުތީބު ކުރެވިފައެއް ނުވޭ. އޭގެ މާނަޔަކީ، ރަސޫލު ޞައްލަﷲ ޢަލައިހި ވަސައްލަމް ވަޙީ ބާވާލެއްވަމުން ގެންދެވިއިރުގަ، އެ ވަޙީ ބާވާލެއްވުނީކީ މިހާރު ޤުރުއާނުގަ މިއޮންނަ ސޫރަތްތަކުގެ ތަރުތީބަކުން ނޫން. މިހާރު އެނގިވަޑައިގަންނާނެ އެންމެ ފުރަތަމަ ބާވާލެއްވުނީ ޢަލަޤް ސޫރަ، اقرأ باسم ربك الذي خلق. އެންމެ ފަހުން ބާވާލެއްވުނީ ބަޤަރާ ސޫރަތުގެ އާޔަތެއް. އެހެންވީމަ، އަސްލު ތަރުތީބަކަށް ވާން ޖެހޭނީ ފުރަތަމަ ބަޤަރާ، ޢަލަޤް ސޫރަ އިނދެފަ، އެންމެ ފަހުން އިންނަން ޖެހޭނީ ބަޤަރާ ސޫރަތްތައް. އެހެންވީމަ އޭރުގަ މި ރަސޫލު ޞައްލަﷲ ޢަލައިހި ވަސައްލަމް މި މީސްތަކުންނަށް އުނގަންނާދެއްވަމުން ގެންދެވި އާޔަތްތަކުގެ ތަރުތީބުތައް މިވެނި އާޔަތަކާ ވިދިގެން މިވެނި އާޔަތަކެއް އޮންނާނެ. ސޫރަތްތައް ވަކި ތަރުތީބަކުން ނޫން އެކަލޭގެފާނު ބަޔާންކޮށްދެއްވާފައި. އެހެންވީމަ، އޭރުގަ އަބޫބަކުރުގެފާނުގެ ޒަމާނުގަ އެ ޖަމާކުރެވުނު މުޞްޙަފްގަ މިވަނީ އާޔަތްތައް، މާނަޔަކީ ސޫރަތްތަކުގަ ހިމެނޭ ހުރިހާ އާޔަތްތަކަށް އޮންނާނީ ތަރުތީބުންނޭ ލިޔެވިފަ. މިސާލަކަށް، މި ޚަތިމްގަ މިއޮތީ ލިޔެވިފަ ބަޤަރާ ސޫރަ. އޯކޭ. އެހެންވިއްޔާ، އެ ސޫރަތުގަ ހިމެނޭ ހުރިހާ އާޔަތެއް ހަމަ މިހާރެކޭ ވެސް އެއްގޮތަށް އޮންނާނީ ތަރުތީބުންނޭ ލިޔެވިފަ. އެނގިވަޑައިގަންނާނެ ފަދައިން ރަސޫލު ޞައްލަﷲ ޢަލައިހި ވަސައްލަމް ޖިބްރީލްގެފާނު ކޮންމެ އަހަރަކު އެ ބާވާލެއްވޭ ތަކެތި އުނގަންނާ ދެއްވާ. އެކަލޭގެފާނު އަވަހާރަވި އަހަރު ދެފަހަރަށް ޖިބްރީލްގެފާނު އުނގަންނާ ދެއްވި ރަސޫލު ޞައްލަﷲ ޢަލައިހި ވަސައްލަމް. އެހެންމަ އަބޫބަކުރުގެފާނުގެ މި ޒަމާނުގަ މި ޖަމާކުރެވުނު މުޞްޙަފްގަ އޮތީ ސޫރަތްތައް ލިޔެފައި، އެ ސޫރަތްތަކުގަ ހިމެނޭ އާޔަތްތައް ހަމަ ތަރުތީބުން އެއް އާޔަތަކަށްފަހު އަނެއް އާޔަތެއް އެގޮތަށޭ ލިޔެފަ އޮތީ. ނަމަވެސް، މިހާރު މި ޒަމާނުގަ އަޅުގަނޑުމެންނަށް މި ފެންނަ ގޮތަށް މިއޮތް ފާތިޙާ ސޫރަ، ބަޤަރާ ސޫރަ، މިއޮތް ތަރުތީބަކުން ނޫނޭ ލިޔެފަ ވަނީކީ. އެއީ އެންމެ ފުރަތަމަ ޤުރުއާން ޖަމާކުރެއްވިއިރުގަ އެ ބޭކަލުން ލިޔުއްވާފައިވާ ގޮތް. އަބޫބަކުރު ޞިއްދީޤް ރަޟިޔަﷲ ޢަންހުގެ ޚިލާފަތުގަ އެކަލޭގެފާނު ބެއްލެވުމުގެ ދަށުން ޒައިދު ބިން ޘާބިތު ރަޟިޔަﷲ ޢަންހު ޖަމާކުރެއްވި މުޞްޙަފް ޖަމާކުރެވިފައިވަނީ އިސްވެ ދެންނެވުނު މަންހަޖުގެ މަތިންނޭ. އެހެންކަމުން އިސްވެ ދެންނެވުނު ކަންކަމަކީ އަބޫބަކުރު ޞިއްދީޤް ރަޟިޔަﷲ ޢަންހުގެ ޚިލާފަތުގަ ޖަމާކުރެއްވުނު މުޞްޙަފްގެ ޚާޞިއްޔަތުގެ ތެރެއިން ހިމެނޭ ކަންކަމެއް. އިސްވެ ދެންނެވުނު ޚާޞިއްޔަތްތައް އެ ޒަމާނުގަ އެހެން މުޞްޙަފަކަށް ލިބިގެނެއް ނުވޭ. އެހެނީ އަބޫބަކުރު ޞިއްދީޤް ރަޟިޔަﷲ ޢަންހުގެ ޚިލާފަތުގަ ކީރިތި ޤުރުއާން ޖަމާކުރެއްވުމުގެ ކުރިން ވެސް ވަކި ވަކި ބޭކަލުން ކީރިތި ޤުރުއާނުގެ ވަކި ވަކި ބައިބަޔާ އަދި މުޅި ޤުރުއާން އެކީގަ ވެސް ޖަމަޢު ކުރައްވައިގެން ގެންގުޅުއްވާ ކަން އެނގޭ ރިވާޔަތްތައް ފެންނާން އެބަހުއްޓޭ. ބައެއް ބޭކަލުން ޤުރުއާނުގެ އެއްބައި ނުވަތަ އަނެއްބައި ބޭކަލުން އެއްކޮށް ޖަމަޢު ކުރެއްވި ކަމަށް ވެސް ފެންނާން ހުރި ބައެއް ކަހަލަ ރިވާޔަތްތައް ފެންނާން އެބަހުރި ކަމަށް ޢިލްމުވެރިން ވިދާޅުވޭ. އެގޮތުން އެންމެ ފާހަގަކޮށްލެވެނީ ޢަލީ ބިން އަބީ ޠާލިބް ރަޟިޔަﷲ ޢަންހުގެ މުޞްޙަފާ، އުބައްޔު ބިން ކަޢުބް ރަޟިޔަﷲ ޢަންހުގެ މުޞްޙަފާ، ޢަބްދުﷲ ބިން މަސްޢޫދު ރަޟިޔަﷲ ޢަންހުގެ މުޞްޙަފޭ. ނަމަވެސް، އެފަދަ މުޞްޙަފްތަކުގަ އާޙާދު ޤިރާއަތްތަކާ ތިލާވަތު މަންސޫޚް ކުރެވިފައިވާ އާޔަތްތައް ހިމެނޭ. މާނަޔަކީ، މިހާރު މިތަނުގަ މި ބަޔާންކުރައްވަނީ، މިހާރު ބައެއް ބޭކަލުން، މިސާލަކަށް ޢަބްދުﷲ ބިން މަސްޢޫދާ ޢަލީގެފާނާ މި އުބައްޔު ބިން ކަޢުބާ މި ބޭކަލުން ލިޔުއްވައިގެން ގެންގުޅުއްވީ އޭރުގަ އެބޭކަލުންގެ އަމިއްލަ މުޞްޙަފްތަކެއް. ގެންގުޅުއްވި އިރުގަ އޭގެ ތެރޭގަ އެބޭކަލުން ލިޔުއްވައިގެން ގެންގުޅުއްވިއިރުގަ އެބަ ހުންނެވިއޭ މި މުތަވާތިރު ނޫން ބައެއް އާޔަތްތައް. މިސާލަކަށް ބުނާނަމަ ބަލަމާ، އެއްކަލަ މި މަންސޫޚް ކުރެވުނީ ނޫން އާޔަތްތައް. އެ އާޔަތްތައް ވެސް އެބޭކަލުން އެ ލިޔުއްވި މުޞްޙަފްތަކުގަ ލިޔުއްވައިގެންނޭ ގެންގުޅުއްވީ. އެހެންވީމަ، މި ފަހުން މި ޖަމާކުރެވުނު މުޞްޙަފްގަ ނެތޭ އެއްވެސް މަންސޫޚް ކުރެވިފައިވާ އާޔަތެއް. އެހެންވީމަ، މީގަ ހަމައެކަނި ނުކުތާއަކީ، އެ ޒަމާނުގަ ވެސް ބޭކަލުން އެކި ސިފަ ސިފައިގަ ޖަމާކުރައްވައިގެން އެކެއްޗެއްގަ ނުވަތަ ދޭއްޗެއްގަ ޖަމާކުރައްވައިގެން ގެންގުޅުއްވި ކަމާ، ނަމަވެސް، އެބޭކަލުން ގެންގުޅުއްވި އެ އަމިއްލަ މުޞްޙަފްތަކުގަ އެ މަންސޫޚް ކުރެވިފައިވާ އާޔަތްތައް ވެސް އެބޭކަލުން ލިޔުއްވައިގެން ގެންގުޅުއްވި ކަމަށް. ނަމަވެސް، އަބޫބަކުރުގެފާނުގެ ޒަމާނުގަ އެކަލޭގެފާނު މި ޖަމާކުރެއްވި މުޞްޙަފުގަ މަންސޫޚް ކުރެވިފައިވާ އެއްވެސް އާޔަތެއްވެސް، އަދި މުތަވާތިރު ދަރަޖައަށް ނުދާ އެއްވެސް އާޔަތެއްވެސް ލިޔުއްވާފައިވާ ނުވާނެ ކަމަށް، އަދި ހަމަ އެހެންމެ ކީރިތި މި ލިޔުއްވާފައިވާ ހުރިހާ އާޔަތަކީ މުތަވާތިރު ދަރަޖައަށް ދާ ހުރިހާ އާޔަތެއްކަމަށް ސާބިތުވެގެންދޭ. އެހެމަ، ކީރިތި މާތް ރަސޫލާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމް ޒަމާނަށް ފަހުގަ އެންމެ ފުރަތަމަ މި ޖަމާކުރެވުނީ އަބޫބަކުރު ޞިއްދީޤު ރަޟިޔަﷲ ޢަންހުގެ ޒަމާނުގަ މި ކީރިތި ޤުރުއާން. އެހެން އެކަލޭގެފާނުގެ ޒަމާނުގަ އަދިވެސް އެއްފަހަރު ފާހަގަކޮށްލާނަން މި ބަޔާން މި މަންހަޖުގެ އެކަލޭގެފާނު ގެންގުޅުއްވި މައިގަނޑު ހަތަރު ކަމެއް. އެއްކަމަކީ، ކޮންމެ އާޔަތެއް ވެސް ލިޔުއްވަނީ ދެ ޝަރުޠު ފުރިހަމަވެގެންނޭ. އަދި ހަމަ އެހެންމެ، ތިލާވަތު މަންސޫޚް ކުރެވިފައިވާ އެއްވެސް އާޔަތެއް އެ ޒަމާނުގެ އެ ޖަމާކުރެވުނު މުޞްޙަފްގަ ލިޔުއްވާފައެއް ނުވޭ. އަދި ހަމަ އެހެންމެ، ކީރިތި ޤުރުއާނުގަ އޭރުގަ އެއްވެސް ކަހަލަ އަކުރެއްގެ ފިއްޔެއް ނުވަތަ ނުކުތާއެއް ޖައްސަވާފައެއް ނުވޭ. އަދިވެސް ހަމަ އެހެންމެ މި މުޞްޙަފްތަކުގަ މިހާރުގެ މި އާޔަތްތައް، މިހާރުގެ މި މުޞްޙަފްތަކުގަ ވާގޮތަށް ސޫރަތްތައް ތަރުތީބެއް ކުރައްވާފައެއްވެސް ނުވޭ. ނަމަވެސް، ހަމަ ހުރިހާ ސޫރަތްތަކެއްގެ އާޔަތްތައް އެ އިންނަ ތަރުތީބު ކުރައްވާފައިވާ ކަމަށް ޢިލްމުވެރިން މި ވިދާޅުވަނީ. އިރާދަކުރެއްވިއްޔާ ދެން އަންނަ ދުވަހެއްގަ އަޅުގަނޑުމެން ޢުޘްމާން ބިން ޢައްފާން، ޢުޘްމާންގެފާނުގެ ޒަމާނުގަ ކީރިތި ޤުރުއާން މި ގިނަ ކޮޕީތަކެއް ހެދިގެން ދިޔަ އެކަމާ ބެހޭގޮތުން އިރާދަކުރެއްވިއްޔާ އަޅުގަނޑުމެން ވާހަކަ ދައްކާނަން. އެންމެ ފުރަތަމަ އަބޫބަކުރުގެފާނުގެ ޒަމާނުގަ ޤުރުއާން ޖަމާކުރެއްވުނު، ދެން އެއަށްފަހުގަ ޢުޘްމާނުގެފާނުގެ ޒަމާނުގަ މި ޤުރުއާން މިހާރު މިއޮތް ތަރުތީބުން އަޅުގަނޑުމެންނަށް ފެންނާން މިއޮތީ އެކަލޭގެފާނު ކުރެއްވި މަސައްކަތުން. އެހެންވެ އޭގަ އެކަލޭގެފާނު އެ ޖަމާކުރެއްވުމުގަ އެކަލޭގެފާނު ގިނަ ކޮޕީތަކެއް ހެއްދެވި. އެ ކަމުގަ އެކަލޭގެފާނު ގެންގުޅުއްވި މަންހަޖާ ބެހޭގޮތުން އިރާދަކުރެއްވިއްޔާ ދެން އަންނަ ދުވަހެއްގަ އަޅުގަނޑުމެން ވާހަކަ ދައްކާނަން. އަދި އެއަށްފަހުގަ އިރާދަކުރެއްވިއްޔާ ވަގުތު އޮތީ އަޅުގަނޑުމެން މި ކީރިތި ޤުރުއާނުގަ މި ބާވާލެއްވިފައިވާ އާޔަތްތައް ނަސްޚު މި ކަމާ ބެހޭގޮތުން ވެސް އިރާދަކުރެއްވިއްޔާ އަޅުގަނޑުމެން ވާހަކަ ދައްކާނަން. މިހިސާބުން އަޅުގަނޑު މިރޭގެ ދަރުސް ނިންމާލާނަން. ހުރިހާ ބޭފުޅުންނަށް ވެސް ވަރަށް ބޮޑަށް ޝުކުރިއްޔާ. ދުޢާއަކީ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ އަޅުގަނޑުމެންނަށް ހެޔޮ ބަސް އަހާ ހެޔޮ ބަސް ބުނުމުގެ ހެޔޮ ތައުފީޤު ދެއްވުން. ދުޢާއަކީ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ އަޅުގަނޑުމެންނަކީ ދީނީ ދަރުސްތަކުގަ މަޑުކުރާ ހިތްވާ، އަޑުއަހާ ހިތްވާ، އަދި އެއާ އެއްގޮތަށް ޢަމަލުކުރާ ބައެއްގެ ގޮތުގަ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ލެއްވުން. ދުޢާއަކީ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ އަޅުގަނޑުމެންނަށް އިޚްލާޞްތެރިކަން މިންވަރު ކުރެއްވުން. އިރާދަކުރެއްވިއްޔާ އަންނަ ހަފްތާގަވެސް ދަރުސް އޮންނާނެ. ހުރިހާ ބޭފުޅުންނަށް ވަރަށް ބޮޑަށް ޝުކުރިއްޔާ. ވައްސަލާމު ޢަލައިކުމް ވަރަޙްމަތުﷲ ވަބަރަކާތުހު.